ఫ్రెండ్స్ నేను పీయూసీ మెటా గురించి పెట్టిన వీడియో కోసం ఏంటంటే వీళ్ళు హాఫ్ నాలెడ్జ్ అని చెప్పేసి నాకు మెసేజ్ పెట్టారు. పెట్టి కామెంట్ చేశారు. ఏంటంటే హాఫ్ నాలెడ్జ్ అంటే ఏంటనేది, ఫుల్ నాలెడ్జ్ అంటే ఏంటనేది నేను ఎక్స్‌ప్లెయిన్ చేస్తాను ఈరోజు మీకు. ఎందుకంటే నాకు ఎంతవరకు నాలెడ్జ్ ఉన్నదనేది ఈయనకి డౌట్‌గా ఉన్నట్టుంది బాగాన. ఓకే. ఈరోజు నేను ఫుల్ నాలెడ్జ్ ఏంటని చూపిస్తాను. ఆయనకి అంత నాలెడ్జ్ ఉండుంటే నాకు డైరెక్ట్‌గా ఫోన్ చేయమని చెప్పేసి ఫోన్ నంబర్ ఇస్తున్నా. ప్రాబ్లమ్ ఏం లేదు. అది అవునా కాదని చూస్తే ఆల్రెడీ కొంతమంది ఫోన్ చేశారు. వాళ్ళకి నేను సమాధానం కూడా చెప్పాను నేను. ఈరోజు నేను పెర్లవైన్ గురించి పూర్తిగా నేను అది స్కామ్ అలర్ట్ అని చెప్పేసి నేను నేను థంబ్‌నెయిల్ అనేది పెట్టడం జరిగింది. అది కూడా మీకు ఎలాగా ఏంటని కూడా నేను పూర్తిగా ఎక్స్‌ప్లెయిన్ చేస్తాను. చూడండి. ఇంతవరకి ఒక టైం వరకు బాగానే ఇచ్చారు పెర్లవైన్ వాళ్ళు. తర్వాత ఇప్పుడేంటంటే దాంట్లో ఇవ్వడం గాని, తీసుకోవడం తప్ప ఇవ్వడం అనేది లేదు. అది ఎలాగా ఏంటనేది కూడా నేను చూపిస్తాను. వాళ్ళు ఏ విధంగా స్కామ్ చేశారనేది కూడా నేను మీకు క్లియర్‌గా చూపిస్తాను నేను. వాళ్ళు ఎంతవరకు పర్మిషన్ తీసుకునేది కూడా. ఒకసారి క్లియర్‌గా మొత్తం చూడండి, వినండి. ఆ తర్వాత ఏదైనా ఉంటే కామెంట్ చేయండి. ఇంకా నేను చెప్పింది ఏమన్నా తప్పులు ఏమైనా ఉన్నాయి అనుకుంటే మీరు ఫోన్ చేయండి, ఇబ్బంది లేదు. లాస్ట్‌లో చేసి నా ఫోన్ నంబర్ ఇస్తాను. ఓకే. శివాజీ రావులట ఆయనే పెట్టారు హాఫ్ నాలెడ్జ్ అని చెప్పేసి. ఫాలో అని చెప్పేసి చూద్దాం. ఎంతవరకు ఏంటని చెప్పేసి నేను మొత్తం అంతా ఎక్స్‌ప్లెయిన్ చేస్తాను. ఈయనకి ఫుల్ నాలెడ్జ్ ఇస్తా ఈరోజు పెర్లవైన్ మీద. ఆయనది హాఫ్ నాలెడ్జ్, నాది హాఫ్ నాలెడ్జ్ అనేది ఆయన మళ్ళీ తర్వాత ఇంకో కామెంట్ పెడతారు. ఓకే. సార్ మీరందరూ అనుకున్నట్టు నాకు నాలెడ్జ్ లేకో, లేదంటే నాకు తెలియకో కాదు. నేను ఆల్రెడీ పెర్లవైన్‌లో ఎంసిస్ట్ క్యాడర్ నాది. ఓకేనా? ఎంసిస్ట్ క్యాడరే కాదు, నాకు టీమ్ కూడా చాలా వరకుంది. అది కూడా మీకు చూపిస్తాను. ఎలాగ ఏంటని కూడానా. నా క్యాడర్ చూపించిన తర్వాత విషయం కాదు. బట్ ఏంటంటే నేను స్కామ్ అని ఎక్స్‌ప్లెయిన్ చేస్తాను కాబట్టి అన్నాను కాబట్టి అది మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను క్లియర్‌గాను. ఓకే అండి. చూడండి. నేను ఎక్కడ కూడా ఎటువంటి బ్లర్ చేయను, ఎటు చేయను. నా ఫోన్ నంబర్, ఐడీ నంబర్ క్లియర్‌గా ఉంటాయి. ఎందువల్లంటే ఇది కంప్యూటర్ ఆపేస్తాడో, చేసేస్తాడని భయం లేదు. ఎందువల్లంటే ఇది ఎలాగా క్లోజ్ అయిపోతది. లేదంటే ఫ్రాడ్‌గా ఉంది కాబట్టి చెప్తున్నాను నేను క్లియర్‌గా. ఓకేనా? చూడండి క్లియర్‌గా ఇబ్బంది ఏం లేదు. మీరు ఏదైనా సరిగ్గా కామెంట్ పెట్టే ముందు హాఫ్ నాలెడ్జ్, ఫుల్ నాలెడ్జ్ అని ఏది పడితే మెన్షన్ చేసేయకండి. చూడండి ఏమైనా డౌట్ ఉంటే నేను నంబర్ ఇస్తాను కదా! ఫోన్ చేయండి. నంబర్ ఉంది కదా! ఇదివరకు మనకి పెర్లవెల్‌లో స్టార్టింగ్‌లో ఉన్నప్పుడు మనకి ఈ ఆప్షన్స్ అన్నీ ఉండేవి. మొబైల్ రీచార్జ్ అని, మొబైల్ పోస్ట్ పెయిడ్, గ్యాస్, తర్వాత ఎలక్ట్రిసిటీ, పసుపు మొత్తం అన్ని క్లియర్. కానీ ఇప్పుడు ఆ ఆప్షన్స్ లేవు. మొత్తం అన్నీ ఎగిరిపోయాయి. ఓకే అండి. చూడండి. ఇంకా మనకేంటంటే ఏదైనా ఒక కంపెనీ వస్తున్నప్పుడు ఏంటంటే, వచ్చినప్పుడు ఏదైతే ఫీచర్స్ ఉన్నాయో తర్వాత అవి ఉంటూ కొత్తయి యాడ్ చేస్తుంటే అదైతే బెటర్‌గా ఉంటాయి. కానీ దీంట్లో అలా లేదు. ఉన్నాయి ఆల్రెడీ తీసేస్తున్నారు. అది ఎందుకు తీసేసారని కూడా నేను మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను. చూడండి క్లియర్‌గానే. ఎందుకంటే ఆల్రెడీ జరిగిపోయింది ఏదో జరిగిపోయింది. కానీ కొత్త వాళ్ళు మాత్రం పీవీసీ మెటల్ ఇన్వాల్వ్ చేయొద్దని చెప్పడం కోసమే నేను ఈ వీడియో చేస్తున్నాను. అది గుర్తుపెట్టుకోండి. ఎందుకంటే జరిగిపోయింది. అంటే మీకు తెలుసో తెలియకో చేస్తున్నారు మొత్తానికిని. బట్ ఏంటంటే అవతల కంపెనీ వాడు మాత్రం పక్క ఎత్తిరే ప్లాన్‌లో ఉన్నాడు కాబట్టి నేను చెప్తున్నాను మీకు. చూడండి వీడు క్రిప్టో కరెన్సీ లాంచ్ చేసాడు కదండీ! అప్పుడు మింట్ కాయిన్ ఉండేది ఆల్రెడీ. చూడండి డీపీస్ 75 డీపీస్ వరకు వెళ్ళింది. ఆ తర్వాత అక్కడి నుండి కొద్దిగా ముందుకెళ్ళి ఆగిపోయింది. అక్కడ నుంచి పెరగట్లేదది. ఎందుకంటే క్రిప్టో కరెన్సీ కాదు కాబట్టి. ఇది కూడా అటువంటిదే. ఓన్లీ మన పెరవైన్‌లో పెట్టి పెర్లవైన్ డీపీస్ ద్వారా అయితే వాడికి ఇన్‌కమ్ ఉండట్లేదని చెప్పేసి మళ్ళీ దాన్ని క్రిప్టో కరెన్సీగా కన్వర్ట్ చేసి క్రిప్టో కరెన్సీ అయిందంటే ఏదో నమ్మిస్తాడు అంతే. అది కూడా వాస్తవం కాదు. ముందు వీడియోలో ఉన్నదే చూడండి క్లియర్‌గా మీకు క్లారిటీ వస్తది. ఇది మింట్ అనేది ఆల్రెడీ ముందొచ్చింది. ఆల్రెడీ వాడు క్రిప్టో కరెన్సీ అని అనుకున్నప్పుడు ఇలా పెట్టి ఎందుకు తీసేయాలి వాడు? ఇలాగ ఎందుకు పెట్టాలి? దీన్నన్నా కంటిన్యూ చేయాలా? లేదంటే దాన్ని దీనిలాగానే చేయాలి. అంటే ఆల్రెడీ ఒకసారి మోసం చేసాడంటే రెండోసారి కూడా మోసం చేసే అవకాశం ఉండొచ్చు. అప్పుడు మనకి అమౌంట్ చూడండి ఎలా ఇచ్చాడో తను. మనకేంటంటే ఒకదాని నుండి రాలేదు. ఎందుకంటే మనం టాక్స్ కడతాం కాబట్టి యాక్చువల్లీ ఒకేసారి రావాలి. బట్ ఏంటంటే అలా రాలేదు మనకి. ఒక్కొక్క బ్యాంక్ నుండి వచ్చాయన్నమాట. డీసీబీ బ్యాంక్ నుండి వచ్చాయి, ఐసీఐసీఐ నుండి వచ్చాయి, స్టేట్ బ్యాంక్ నుండి వచ్చినాయి. తర్వాత అలాగే ఒక్కొక్క దాని నుండి వచ్చాయి. అది ఏంటనేది మనకి తెలీదు. బట్ ఏంటంటే ఇది నన్ ఆఫ్ దిస్ మనం ఒగ్గేద్దాం అనుకున్నాం. అలా కాకుండా అలాగా ఏంటంటే ఇప్పుడేంటంటే అప్పుడు మనకి పర్ డే వచ్చేది. ఎంత 1000 డీపీస్ అని విత్‌డ్రా పెట్టుకునేవాళ్ళం. కానీ ఇప్పుడైతే 1000 డీపీ పెట్టుకోవడం లేదు. ఓన్లీ 100 అది కూడా క్రిప్టో కరెన్సీ చేంజ్ చేసుకోవడానికి. అలా 100 ఎప్పుడు తీసుకుంటారండి మన కోట్లు కోట్లు అన్నప్పుడు? అంటే రోడ్ మ్యాప్ అది ఇది అంటున్నారు. ఆ రోడ్ మ్యాప్ అది అని ఎలా నమ్ముతాం సార్ మనం ఇంతకీను? నమ్మడానికి ఛాన్స్ లేదు. ఎందుకంటే స్టార్టింగ్‌లోనే టర్మ్స్ అండ్ కండిషన్స్ ఫాలో అవ్వాలి. చూడండి మొత్తం అంతా కూడా నేను ఎంతిస్ట్ ఎప్పుడు అప్‌గ్రేడ్ అయ్యానో చూడండి మొత్తం అంతా క్లియర్‌గా ఉంది దీంట్లో డేట్‌తో సహా. అది కూడా స్క్రీన్‌షాట్ తీసి పెట్టా. నా ఐడీనే. ఎంతిస్ట్ అయ్యా. ఇప్పుడు ఎంతిస్ట్ ఐడీని అది క్లోజ్ చేశారు. అది కూడా మీకు నేను చూపిస్తాను తర్వాత. నేను ఎంతిస్ట్ అయ్యానంటే ఎంత అమౌంట్ పెట్టుంటాను చూడండి. కానీ దేనికి రెస్పాండింగ్ అనేది వాళ్ళు ఉండట్లేదు అసలు రెస్పాండ్ అవ్వట్లేదు. ఎంతిస్ట్ అయ్యాను. తర్వాత అమౌంట్‌లు తీసుకున్నాను. టీమ్ చేశాను. ఇటువంటి నాకే ఇలాగ ఉంటే తర్వాత ఉన్నోళ్ళకేంటంటే పొజిషన్ ఎంతకని అంటే వీళ్ళు అప్‌డేషన్ చేస్తుంటారు. అప్‌డేషన్ చేస్తున్న వాళ్ళు ఉన్నాయి మొత్తాన్ని అన్నీ క్లియర్ చేసి కొత్త వాటిలో అప్‌డేట్ చేయాలి గానీ, ఉన్నాయి క్లియర్ చేసి కొత్తగా ఎలాగ అప్‌డేట్ చేస్తారండి వీళ్ళు. మనం నమ్మడానికి గాని, చేయడానికి సరికని. మన లీడర్స్ కూడా చాలా మంది అదే చేస్తున్నారు. వాళ్ళేదో ఇస్తున్నారు అప్‌డేషన్‌లో ఏదో చెప్తున్నారని చెప్పేసి. ఒక్కసారి ఆలోచించండి. మనం డబ్బులు పెడితేనే గాని తిరిగి వాడు ఎన్ని రోజులు బట్టిన ఇవ్వట్లేదు ఏంటని చెప్పేసి. కానీ అది లేదు. ఆడిస్తానన్నాడు, రోడ్ మ్యాప్ అంటున్నాడు, ఏదో అని చెప్పేసి అంటున్నాడు. కానీ ఇంకా కాదు. ఇంకా ఉంది. చాలా విషయం ఉంది. చూడండి వాడు ఎంసీలను తను రిజిస్ట్రేషన్ చేశారని చెప్పి చూపిస్తుంది కదండీ! చూడండి కంపెనీలో ఇక్కడ ఎల్ఎల్‌పీ నంబర్ అనేది కనిపిస్తుంది మనకి. ఓకే. ఎంసీలో రిజిస్టర్ అవ్వలేదని చెప్పేసి అన్నారు కదా! మరి ఎల్ఎల్‌పీ నంబర్ ఉంది. తర్వాత పేరు కూడా ఉంది. చూడండి మనకి
కంపెనీ తాలూకా చూడండి ఎంసీఏ సైట్‌లోనే ఓపెన్ అయింది డీటెయిల్స్ అనేనివి. చూస్తున్నారు కదా! ఇక్కడ మొత్తం అన్ని కూడా ఎంసీలో మనకి కంపెనీ రిజిస్టర్ అయినట్టుంది. బట్ ఇప్పుడు ఎంసీలో రిజిస్టర్ అయిందప్పుడు ఉంది. బట్ ఏంటంటే వాళ్ళు అప్పుడు చేస్తున్నప్పుడు ఫుల్ ఫ్లెడ్జెడ్ చేయలేదు. వాళ్ళు స్కామ్ అంతే. జస్ట్ ఏంటంటే మనకి ఇండియాలో ఏంటంటే వాళ్ళు మొబైల్ రీచార్జ్ తర్వాత ఫోన్ ఇవి ఎన్నో కదండీ యాక్టివిటీస్ మనకి రీచార్జ్ అని తర్వాత చేయవలసినవి రైతులు వాళ్ళ అగ్రీమెంట్ కోసం అని చెప్పేసి నామమాత్రంగా చేశారు. బట్ అది నామమాత్రంగా చేశారని ఇక్కడ మనకు ఆధారాలు ఉన్నాయి చూడండి. ఇక్కడ మనకేంటంటే వీళ్ళు ఏదైనా సరే కానీ ఫేక్ కంపెనీకి బెస్ట్ మామూలుగా జెన్యూన్‌గా రన్ అయ్యే కంపెనీకి ఏంటంటే ఎంసీలో మనకి సింపుల్‌గా ఐడెంటిఫై చేయొచ్చు. ఏ ఫేక్ కంపెనీ సరిగ్గా రిజిస్ట్రేషన్ చేస్తున్నప్పుడు ఇక్కడేంటంటే అది ఏ స్టేట్‌లో ఉందనేది ఆ స్టేట్ ఇవ్వదు ఫేక్ కంపెనీ అయితేను. స్టేట్ ఇవ్వదు ప్లస్ ఏంటంటే ఎప్పుడు రిజిస్టర్ అయింది కూడా ఇవ్వదు మనకి. అయ్యే ఫేక్ కంపెనీ మనం ఐడెంటిఫై చేయడానికి మెయిన్ రీజన్స్. అదే కోవలోకి చెందిన మన పెర్లవైన్ కంపెనీ కూడా. అక్కడ స్టేట్ ఇవ్వలేదు ప్లస్ డేట్ ఇవ్వలేదు. కానీ ఎంసీలో రిజిస్ట్రేషన్ చేశారు. మరి అదెందుకు చేశారు? కావాలనే చేశారు. కానీ మన లీడర్స్ ఏమన్నారంటే, మన ఇండియాలో ఆఫీస్ ఉంటే కదా ఎంసీలో రిజిస్టర్ అవుతది. మన ఇండియాలో ఆఫీస్ లేదు కాబట్టి ఎంసీలో రిజిస్టర్ అవ్వలేదు. చేయవలసిన అవసరం కూడా లేదని చెప్పేసి అంటారు. కానీ వాళ్ళేంటంటే ఇండియా అనే కాదు అమెరికాలో నుంచి ఉందని చెప్పేసి అంటున్నారు మనకి. టెక్సాస్‌లో ఉందంటున్నారు. కానీ కొంతమంది మనకి ఆల్రెడీ లాస్ట్ రేవతి అని చెప్పేసి ఎవరో ఒక అమ్మాయి పెట్టారు. ఒక వీడియో. లేదు నేనెళ్ళాను చూసానని చెప్పేసి. ఆళ్ళు ఫోన్‌కి రెస్పాండ్ అవ్వలేదని చెప్పేసి. వాళ్ళు ఫోన్‌కి కూడా రెస్పాండ్ అవ్వలేదు. ప్లస్ మెయిల్స్‌కి రెస్పాండ్ అవ్వరు. సపోర్టింగ్‌కి రెస్పాండ్ అవ్వరు. దేనికి రెస్పాండ్ అవ్వరు. బట్ ఏంటంటే మనం అనుకోని కొద్దిగా ఎక్కువ ఊహించుకున్నాం దీని గురించి. అందుకని మనం నమ్మలేకపోతున్నాం. అది ఏం కాదు. ఇదంతా కూడా ఫ్రాడ్. వాళ్ళు చేసింది వాళ్ళు ఇంకా చూస్తున్నారు. ఇంకా డబ్బులు లాగడం కోసం చెప్పేసి. వాళ్ళు చూస్తూ ఉంటుండగా ఏంటంటే ఎంసీలో ఎక్కువ రోజులతో మనకేంటంటే చూస్తుంటారు కదా! కొద్దిగా కొన్ని రోజులు టైం చూసుకొని ఆ టైం వరకు ఏదన్నా ఉన్నన్నాళ్ళు ఉంచి ఏదన్నా తేడా ఉందంటే లిస్ట్ ఔట్ చేసేస్తారు. తీసేస్తుంటారు వాటిల్ని అలా కొన్ని రోజులకి. అలాగే దీన్ని కూడా ఏంటంటే ఎప్పటికప్పుడు సవాళ్ళు జరుగుతున్నప్పుడు దాంట్లో మన పెర్లవైన్ కంపెనీకి సంబంధించింది కూడా ఫేక్ అని చెప్పేసి వాళ్ళు తీస్తారు పక్కకి. తీసిన తర్వాత మనకేం కనపడలేదింక. ఓకేనా? ఇదొక యూట్యూబ్ ఛానెల్‌లో ఉంది. ఆ యూట్యూబ్ ఛానెల్‌లో ఉన్నది ఎందులో అనేది కూడా మీకు నేను చూపిస్తాను. ఆ ఛానెల్‌లోనే ఈళ్ళు పెట్టారు మనకి. ఇది మనకి ఎంసీలో రిజిస్టర్ అయిందన్నట్టు. నేను కాదు. నా దగ్గర స్క్రీన్ షాట్ ఉంటది. ఎక్కడో ఉంటది. సరిగ్గా చూడలేదు. నేను యూట్యూబ్‌లో చెక్ చేస్తే యూట్యూబ్‌లో ఉందది క్లియర్‌గానే. ఇలాగా మనలో ఇలా ఎంసీలో రిజిస్టర్ అయింది. బట్ ఇలా చేశారని చెప్పేసి నేను చూసాను నేను. అది నేను మీకు చూపిస్తున్నాను. ఏంటంటే ఫ్రాడు నువ్వన్నీ నెగెటివ్‌గా చెప్తున్నావు దీని గురించి అని చెప్పాను. నెగెటివ్‌గా చెప్పాల్సిన అవసరం నాకేముంది ఇంతకీ పెళ్ళామంటే ఏమన్నా గొడవ ఏమన్నా? పెళ్ళామని నాకు అమౌంట్ వచ్చింది. బట్ ఏంటంటే ఇప్పుడు ఇవ్వట్లేదు. బట్ ఏంటంటే వైడ్ ఐడీలు బ్లాక్ చేయడం తర్వాత వేరే చేస్తున్నారు. ఇంకా డబ్బులు ఏసేస్తున్నారు. ఆల్రెడీ పోయినది పోయింది. జరిగింది జరిగిపోయింది. కానీ కొత్త వాళ్ళని ఇన్వాల్వ్ చేయకూడదని చెప్పి చెప్తున్నాను నేను. ఇంకా కొద్దిగా జూమ్ చేసి కూడా చూపిస్తా మీకు. అది అవునా కాదని చెప్పేసి. కొంతమంది చెప్తుంటారు. అది కాదు జూమ్ చేయలేదు. లేకపోతే మీకు తెలియలేదని చెప్పేసి. అదేం ప్రాబ్లమ్ లేదు. ఏముంటాయి. మీకు జూమ్ చేసి చూపించా మొత్తం క్లియర్‌గాను. అంటే కొత్త వాళ్ళు ఇన్వైట్ చేయడం ఎందుకు? ఆల్రెడీ మనకి డౌట్ వచ్చిన తర్వాత 10 మందికి చెప్తే కొద్దిమందైనా షేర్ చేసి ఉండొచ్చు కదా! నేను వీడియో చూడడం వల్ల, చెప్పడం వల్ల నేను చెప్పినోళ్ళందరూ కాదు, చూసినోళ్ళందరూ కాదు. కనీసం ఒక్కళ్ళిద్దరైనా సరే కానీ ఓకే. బ్రదర్ మీరు చెప్పడం వల్ల ఏంటంటే మేము తెలుసుకున్నాం. మేము కొద్దిగా పెట్టలేదు వెనక్కి తగ్గాము. థాంక్స్ అని చెప్తే చాలు. అదొకటి చాలు. ఒక 10 మంది తిట్టుకున్నా నాకు ఇబ్బంది లేదు. కానీ తిట్టుకున్న వాళ్ళని కామెంట్స్ వేరే చేసిన వాళ్ళని సరే కానీ ఒక్కసారి ఆలోచించండి. నేను చెప్పిన దాంట్లో ఎంతవరకు వస్తుంది ఏంటని చెప్పేసి. అప్పుడు మాత్రం ఏదైనా చేయండి. అంటే గాని మీరు కంగారు పడిపోయి ఏది పడితే అది అనేయకండి. ఓకేనా? ఎందువల్లంటే మనం కూడా చేస్తున్న వాళ్ళం, మనం చేసిన వాళ్ళే. అన్నీ చూసిన వాళ్ళే. వేరే వాళ్ళని ఇబ్బంది పెట్టాల్సిన అవసరం అయితే లేదు. బట్ అలా చేయకూడదు కూడా కరెక్ట్ కాదు. ఓకేనా? నేను ఇవన్నీ చేస్తున్నాను, చూస్తున్నాను, చెప్తున్నాను కాదు గానీ, వాస్తవంగా ఒకసారి ఆలోచించండి. లీడర్స్ మీరు గూడా ఏంటంటే చాలా వరకు పెద్ద లీడర్స్ ఉన్నారు. బట్ ఏంటంటే మీరు పీయూసీ మెటాలో డబ్బులు పెడితే ఎక్కువ ఇన్‌కమ్ వచ్చేస్తే రెవెన్యూ తీసేసుకోవచ్చని చెప్పేసి చాలా మందిని ఇందులో తెలుస్తున్నారు. కానీ ఏంటంటే పీయూసీ మెటాలో డబ్బులు పెట్టిన తర్వాత దాన్నేంటంటే రకరకాల ప్రాసెస్‌లని రోడ్ మ్యాప్ అని చెప్పి అక్కడికక్కడే తిప్పేసి వాడి దగ్గరే పెట్టుకుంటున్నాడు డబ్బులు. మనకేం ఇవ్వట్లేదు. వాడు రూ. 100 తీసుకుంటే మనకు రూపాయి ఇస్తున్నాడు అంతే. అది గూడా రావడానికి ఆ రూపాయి తీసుకోవాలనేసరికి రూ. 100 మళ్ళీ 1000 రోజులు ఆలోచిస్తే గాని మనకు రాదు క్లియర్‌గానే. అయి గూడా విత్‌డ్రాల్ లేదు. ఏది లేదు. అది గూడా నేను మీకు పెట్టాను కదా! అది క్రిప్టో కరెన్సీ ఎంతవరకు వాస్తవం ఎలా ఉందని చెప్పేసి అక్కడికెళ్లి మీరు చూడండి. తర్వాతేంటంటే నేను దీంట్లో ఇంకోటి చూపిస్తాను నేను. ఐడీ బ్లాక్ చేస్తారు కదండీ! అడ్మిన్ బ్లాక్ అని చెప్పేసి. అడ్మిన్ బ్లాక్ అయిన దానికేమో నేను ఆల్రెడీ పెట్టాను నేను. అడ్మిన్ బ్లాక్ అయింది కదా! అని చెప్పేసి ఓపెన్ చేయమని చెప్పేసి. వాళ్ళేంటంటే వాళ్ళు రెస్పాండ్ లేదు దానికి. క్లోజ్ అంటే అడ్మిన్ బ్లాక్ అంటే ఏదో ఆప్షన్ ఇవ్వాలి కదండీ! వాళ్ళు ఓపెన్ చేయాలి కదా! దానికి రెస్పాండ్ అవ్వాలి కదా! మన సీనియర్స్ అడిగితే వాళ్ళేమంటారు? అడ్మిన్ బ్లాక్ అయితుందంటే కాదండి సాఫ్ట్‌వేర్ అప్డేషన్‌లో ఉందండి. అవుతది ఓపెన్ అయిపోద్ది. నేను చెన్నై మీటింగ్‌కెళ్ళి అక్కడ కూడా అడిగాను నేను మన లీడర్స్‌ని. పేర్లు చెప్పడం ఎందుకులెండి. పెద్ద పెద్ద వాళ్ళని అడిగాను నేను. వాళ్ళందరూ అవుతదండి. లేట్ ఎందుకండి? వస్తదండి అప్డేషన్‌లో ఉందండి. ఏటండి ప్రాబ్లమ్స్ క్లియర్ చేయకుండానా ఎలాగా వస్తదండి ఇంతకీని? కొత్త కొత్త అప్డేషన్‌లు వస్తున్నాయి. కానీ ఉన్న ప్రాబ్లమ్స్ క్లియర్ అవ్వలేదు. ఉన్న ప్రాబ్లమ్స్ క్లియర్ చేసుకొని అప్డేషన్ ఇవ్వాలి కదండీ! కొత్త ప్రాబ్లమ్స్ క్లియర్ చేయక కొత్త అప్డేషన్‌లు ఇవ్వడమేంటండి? వీళ్ళేంటంటే తీసుకోవడంది మొదలెట్టారు. ఇవ్వడం ఇంకా మొదలెట్టలేదు. మొదలెట్టరు కూడానా ఆల్రెడీ ఫిక్స్ అయిపోయారు. ఎందువల్లంటే చాలా వరకు ఇటువంటి సిస్టమ్స్ ఉన్న కంపెనీలు క్లోజ్ అయిపోయాయి. ముందొచ్చింది కానీ వెనక్కి ఉంది. అలాగే ఇస్తదనుకున్నాయి.
ముందు వచ్చింది బట్ అంటే కొద్దిగా వెనక లేట్ అవుతుంది. కానీ అంటే రకరకాలుగా లాగేస్తున్నారు ముందు వచ్చని చెప్పేసి ఆ గుడ్ విల్ పెట్టుకొని. కానీ గుడ్ విల్ కాదు బ్యాడ్ అది. చాలా మందికి జరిగింది. బట్ అంటే ఎవరు ముందుకు రాలేదు. ఏంటంటే $100 తీసుకొని విత్‌డ్రా చేస్తా అని చెప్పేసి అది కూడా తీసుకొని చెప్పి $100 కూడా నేను పెట్టిన ఐడీలోని. ఆ $100 తీసుకొని కూడా వాడు ఎటువంటి రెస్పాండ్ కూడా అవ్వలేదు మనకి. ఓకే. అవ్వలేదు కాదు కదా! సరిగ్గా ఇవ్వట్లేదు. ఒకవేళ ఇది ఓపెన్ అయినా సరే కానీ అనవసరం. ఏది ప్రాబ్లమ్ ఉపయోగం లేదు. ఎందువల్లంటే డబ్బులు తీసుకునే ఆప్షన్ లేదు కదా! అందుకని నేను క్లియర్‌గా ఐడీ నంబర్‌తో సహా పెట్టేసాను అంతే క్లియర్‌గా. నేనెక్కడ బ్లాక్ చేయను. ఫోన్ నంబర్‌తో సహా మొత్తం అన్నీని. నా ఐడీ నంబర్ ఇది. ఎంతిస్ట్ క్యాడర్ అన్న పర్సన్ ఎలా పెట్టాడంటే ఒకసారి 5,00,000 పెట్టిన అతను 5,00,000, 6,00,000 పెట్టిన అతనే ఇలా పెట్టేసాడంటే ఒక పర్సన్ పెట్టాడంటే ఇంకేమనుకోవాలి? ఒకటి, ఒక వీడియో చూడడం వల్ల పెద్ద ఏం వచ్చేదుండదు. వందల్లో వత్తయేమో వత్తయని అంత నిజమే. అది కాక ఏంటంటే మనది ఇంకా సబ్‌స్క్రైబర్స్ కూడా ఎక్కలేదు కాబట్టి మనకు అయ్యి కూడా రాదు. ఫ్రీ సర్వీస్ అంతే ఓన్లీ. ఫ్రీ చేస్తున్నాయి. ఇదే కాదు దేని గురించి సరే నేను చేస్తాను. చాలా వరకు మన కంపెనీ మీద మన నాలెడ్జ్ ఉంది. ఏదైనా సరే కానీ ఒక కంపెనీ చెప్తే ఆ కంపెనీ మీద రిసర్చ్ చేసి అది ఎంతవరకు లిక్విడిటీ ఎలా మెయింటైన్ అవుతుంది ఏంటి? అది జెన్యూన్ కాదని కూడా నేను చెప్తాను. అది ఎవరికైనా కావాలంటే లింక్‌లో కామెంట్ పెట్టండి. లేదంటే నా నంబర్‌కి ఫోన్ చేసాక నేను చెప్తాను. అంటే జస్ట్ గైడెన్స్ ఇస్తానండి. ఏందంటే చాలా మంది లాస్ అయిపోయారు. అవుతున్నారు. నేను కూడా అయ్యాను కాబట్టి ఇస్తాను. మనకి ఆల్రెడీ దీని గురించి ఏంటంటే నాకు పెద్దవాళ్ళు ఫోన్ చేశారు. వాళ్ళు కూడా చెప్పాను క్లియర్‌గాను. వాళ్ళు కూడా ఇంకెందుకని చెప్పేసి వాదించడం ఆగిపోయారు. వాస్తవం ఎందుకు అంటే మనం చెప్పింది వాస్తవం కాబట్టి. లేదంటే వాళ్ళు ఆగరు. ఈ నెట్వర్కింగ్ అనేది కూడా ఒక వ్యసనం లాంటిది. ఇది కాకపోయినా ఇంకోటి కాకపోతే ఇంకోటి ఏదైనా చేస్తుంటారు. బట్ ఏంటంటే ఏదైనా ఒక మంచి దాంట్లో చూసుకొని 100% మనకి జెన్యూన్ అనుకున్నది ఏమైనా ఉంటే దాంట్లో ఉండిపోయింది ఫిక్స్డ్‌గాను. లేదంటే రకరకాల దాంట్లో దూరే కొద్దీ కూడా రకరకాలుగా మన డబ్బులు పోతూనే ఉంటాయి. అదొకటి చూసుకోండి. ఏమన్నా కావాలంటే ఫోన్ చేయండి. ఏదైనా కంపెనీ తెలిస్తే నేను సజెస్ట్ చేస్తాను. ఏదన్నా మీకు క్లారిటీ ఇస్తాను. నేను చెప్పానని కాదు. మీరు చెప్పిన కంపెనీలో పర్లేదు. ఏదైనా సరే కానీ బాగుందంటే అంతా జెన్యూన్ ఉందా మనకి క్రిస్టల్ క్లియర్‌గా ఉండాలి. 1% కూడా డౌట్ అనేది రాకూడదు. ఏదైనా సరే మనకు డౌట్ ఉంది. ఏదైనా తేడా అనిపిస్తే మనం ఆగిపోవాలి. అంటే గాని కాదనుకుంటే మనం ఏదైతే చిన్న డౌట్ అదే వాళ్ళకి పెద్ద ఆయుధంగా మారుతుంది. రేపు పొద్దున్న అదే మనల్ని ఎక్క దించేస్తుంది. ఎక్కడొక మామూలుగా కాదు. అది మనం చెప్పుకోలేము. అంత దారుణంగా తయారవుతుంది మన పొజిషన్ అనేది. ఓకే. నెక్స్ట్ ఏదైనా సరే కానీ ఏమైనా డౌట్ ఉన్నా సరే నాకు ఫోన్ చేయండి. ఏమన్నా అవసరం అయితేని నా నంబర్ వచ్చేసి 9989639780 ఆల్రెడీ అక్కడ ఉన్న నంబర్ కూడా నాదే. ఐడీ దగ్గరది. ఇది కూడా నాదే. ఓకేనా? ఓన్లీ దీని గురిండే కాదు పెర్లవైన్ ఇవి కాదు వేరే నెట్వర్క్‌లు కూడా నేను మీకు కావాలంటే ఏ విధంగా సజెషన్స్ ఇస్తాను. ప్రాబ్లమ్ లేదు. అంటే కొత్త వాళ్ళకి చాలా మందికి ఏంటంటే ప్లాన్ గురించి తెలీదు కాబట్టి అనుకుంటారు. కానీ ఇది కాదు. చాలా రకాల ప్లాన్స్ ఉన్నాయి. కానీ అందులో కొన్ని మంచివున్నాయి. కొన్ని చెడ్డవి కూడా ఉన్నాయి. ఏదైనా చేస్తున్నప్పుడు ఏంటంటే డబ్బులు పెట్టాక మనం ఇబ్బంది పడే కంటే ముందుగా ఏమన్నా సరిగ్గా మీరు చేద్దామనుకుంటే నాకు ఫోన్ చేయండి. మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను. కొద్దిగా బిజీగా ఉన్నా సరే ఖాళీ టైంలో సరే మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను. ఓకేనా? ఇటువంటి కొత్త రకాల ప్లాన్‌ల గురించి గాని ఎక్స్‌ప్లనేషన్ కోసం గాని మన ఛానెల్ సబ్స్క్రైబ్ చేసుకోండి. చూడండి నేను ఇంకా మంచి ప్లాన్ కూడా మీకు ఎక్స్‌ప్లెయిన్ చేస్తాను. మీకు అంటే నేను జాయిన్ అవ్వమని చెప్పట్లేదు. బట్ ఏంటంటే మీకన్నా నాలెడ్జ్ అనేది నేను ఇస్తాను. ఎందుకంటే మోసపోకుండా ఉంటారని. ఎందుకంటే నేను చాలా వరకు ఇబ్బంది పడ్డాను. అలా ఎవరు ఇబ్బంది పడకూడదని నా యొక్క ధ్యేయం. ఓకే.